매일 나는 어린 왕자의 별과 그의 여행에 대해 조금씩 알아갔다. 그의 말 속에서 천서히 드러난 것이었다. 살게 되는 날, 바오밥 나무에 얽힌 사연을 들은 것도 그런 식이었다. 이번에도 역시 양 덕분이었다. 어린 왕자는 심상치 않은 의문에 사로잡힌 듯 느닷없이 이렇게 물었다. 양이 작은 나무를 뜯어먹는다는 게 정말일까? 그럼 정말이지. 우와, 그거 참 잘됐다. 양이 작은 나무를 먹는다는 게 왜 그리 중요한지 나는 알 수 없었다. 어린 왕자는 말을 이었다. 그러면 바오밥 나무도 먹겠니? 나는 어린 왕자에게 바오밥 나무는 작은 나무가 아니라 그 외만큼 커다란 나무이며 한 무리 코끼리를 몰고 간데도 바오밥 나무 한 그루를 해치우지 못할 것이라고 알려주었다. 한 무리 코끼리라는 말에 어린 왕자는 웃어댔다. 코끼리들은 차곡차곡 쌓아야겠어. 그리고 예리한 말을 덧붙였다. 다 자라기 전엔 바오밥 나무도 작을 거 아냐. 그렇긴 하지. 하지만 왜 양이 바오밥 나무를 먹었으면 하는 거야? 아이 참 알잖아. 그는 너무나도 당연한 일이라는 듯 말했다. 나는 혼자 수수께끼를 푸느라 머리를 쥐어짜야 했다. 어린 왕자의 별에도 다른 병과 마찬가지로 좋은 풀과 나쁜 풀이 있었다. 좋은 씨앗에서 나오는 좋은 풀과 나쁜 씨앗에서 나오는 나쁜 풀이다. 그런데 씨는 잘 보이지 않는다. 싹이 칠 때까지 땅속에서 은밀하게 자고 있다가 그 중 하나가 문득 깨어나고 싶어지는 것이다. 기지개를 켜고 아주 신중하게 해롭지 않으며 작고 예쁜 싹을 햇빛을 향해 슬며시 내민다. 그것이 무나 장미 씨앗이라면 마음껏 자라도록 내버려둬도 된다. 하지만 나쁜 나무의 씨앗이라면 보자마자 뽑아버려야 한다. 공교롭게도 어린 왕자의 별에 무시무시한 씨앗이 있었는데 바로 바오밥 나무의 씨였다. 그 별이 땅에는 온통 바오밥 나무 씨앗이 널려 있었다. 바오밥 나무 싹을 너무 늦게 알아차리면 영영 손 쓸 수밖에 없게 된다. 그놈은 별을 다 뒤덮고 뿌리로 별의 구멍을 뚫어놓을 것이다. 그래서 너무 작은 별에 바오밥 나무가 많아지면 별이 산산조각 나고 만다. 어린 왕자는 훗날 나에게 이런 말을 했다. 그건 주일의 문제야. 매일 아침 세수하고 옷을 입은 뒤엔 반드시 자기 별도 단장해야지. 규칙적으로 바오밥 나무를 뽑아야 해. 싹일 때는 나무 장미와 몹시 비슷하지만 어느 정도 자라 장미와 구별이 되면 뽑아내는 거야. 지루하긴 해도 아주 쉬운 일이야. 그리고 하루는 우리 별이 어린이들이 머릿속에 잘 새겨줄 수 있도록 멋진 그림 하나를 정성껏 그려보라고 권했다. 어린이들이 언젠가 여행을 하면 도움이 될지도 몰라. 때로는 오늘 일을 내일로 미뤄도 별 탈이 없지만 바오밥 나무의 경우 늘 재앙으로 이루어지니까. 게으름뱅이가 사는 별 하나를 아는데 그 게으름뱅이가 나무 세 그루를 뽑지 않고 내버려뒀지 뭐야? 그래서 어린 왕자가 일러준 대로 그 별의 그림을 그렸다. 나는 훈계조로 말하는 것을 좋아하지 않지만 바오밥 나무의 위험성이 별로 알려지지 않았고 어떤 소행성에서 길을 잃은 누군가가 겪을 위험이 상당하기에 이번만은 예외적으로 말해두겠다. 어린이들이여 바오밥 나무를 조심하라. 나와 마찬가지로 오랫동안 위험을 알아차리지 못하고 사는 친구들에게 경고하기 위해 정말이지 최선을 다해 그림을 그렸다. 내가 전하고자 한 교훈을 생각하면 그 고생이 전혀 아깝지 않다. 여러분이 이런 의문을 가질지도 모른다. 왜 이 책에는 바오밥 나무처럼 거창한 그림들이 없을까? 이유는 아주 간단하다. 그리려고 해봤지만 실패했기 때문이다. 바오밥 나무를 그릴 때는 그만큼 절박한 마음이었다. 아, 어린 왕자. 이렇게 나는 너의 작고 슬픈 삶을 이해하게 된 거야. 아주 긴 시간 동안 너의 유일한 위안거리는 석양을 바라보는 것이었지. 넷째 날 아침 네 말을 듣고 처음으로 그 사실을 알았어. 석양을 보는 게 정말 좋아. 해 지는 걸 보러 가자. 하지만 기다려야 해. 무얼 기다려? 해가 지길 기다려야지. 넌 깜짝 놀란 표정을 지었다가 곧 웃으며 이렇게 말했지. 아직도 내 별에 있는 걸로 착각했어. 그럴 수 있는 일이다. 누구나 알고 있듯이 미국이 정오일 때 프랑스에서는 해가 진다. 그러니 순식간에 프랑스에 갈 수 있다면 해지는 광경을 볼 수 있을 것이다. 불행히도 프랑스는 너무 멀리 떨어져 있다. 하지만 너희 별에서는 의자를 몇 걸음 뒤로 움직이는 것으로 충분했지. 그렇게 너는 언제라도 보고 싶을 때 저물어 가는 해를 보았던 거야. 어느 날은 해를 지는 것을 44번이나 봤어.
그리고 잠시 후 말을 이었지. 그렇지. 누구나 너무 슬플 땐 지는 해가 보고 싶어지지. 44번 지는 해를 본 날은 그렇게도 슬펐던 거야? 그러나 어린 왕자는 답이 없었다. 다섯째 날, 이번에도 양 덕분에 어린 왕자의 비밀이 또 하나 풀렸다. 아무런 전조업도 없이. 그는 오랫동안 속으로 고민하던 문제인 듯 느닷없이 내게 물었다. 양이 작은 나무를 먹는다면 꽃도 먹겠지? 눈에 띄는 것이라면 다 먹지. 가시가 있는 꽃도? 그럼 가시가 있는 꽃이라 해도. 그러면 가시는 왜 있는 거야? 난 알지 못했다. 그때 나는 엔진에 콱 조인 나사를 푸느라 진땀을 빼고 있었다. 사태가 생각보다 심각하게 여겨져 안절부절 못하고 있었고 마실 물이 바닥나는 최악의 상황이 닥칠 수 있다는 생각이 들었던 것이다. 가시는 왜 있는 거야? 어린 왕자는 한번 물어보기 시작하면 결코 그냥 넘어가는 법이 없었다. 나는 나사 때문에 신경이 곤두서 있던 중이라 아무렇게나 대답했다. 가시 따위 아무 쓸모도 없어. 그것은 그저 심술 부리고 싶은 거야. 뭐? 그러자 잠시 침묵 후 그는 원망스럽다는 듯이 쏘아붙였다. 거짓말. 꽃은 연약하고 순진해. 어떻게든 자기를 지키고 싶을 뿐이야. 가시가 있으면 무서워 보일 거라 믿는다고. 나는 아무 말도 하지 않았다. 속으로는 이런 생각을 했다. 나사가 계속 꼼짝하지 않으면 망치로 부셔버리겠어. 하지만 어린 왕자는 다시 내 생각을 방해했다. 당신은 정말로 꽃이. 아니, 그렇지 않아. 나는 아무렇게도 생각하지 않아. 그냥 적당히 대답했을 뿐이야. 내게는 지금 진지한 문제가 있다고. 그는 깜짝 놀라서 나를 바라보았다. 진지한 문제라고? 어린 왕자는 나를 보았다. 손에는 망치를 들고 손가락에 시커먼 기름을 묻히고 그에겐 아주 못생겨 보일 물체 위로 몸을 굽히고 있는 내 모습을. 당신도 어른들처럼 말하네? 나는 조금 부끄러웠다. 그러나 그는 가차없이 말을 이었다. 당신은 모든 걸 혼동하고 있어. 모든 걸 뒤죽박죽으로 만들고 있다고. 그는 몹시 화가 나 있었다. 온통 금빛인 머리카락이 흔들렸다. 나는 어떤 별에 사는 얼굴이 시뻘건 아저씨 하나를 알고 있어. 그는 꽃향기라고 맡아본 적이 없고 별도 바라본 적이 없어. 누군가를 사랑한 적도 없고 숫자 계산 외에는 아무것도 하지 않는 거야. 그러면서 온종일 당신처럼 말하며 잘난 척하는 거지. 나는 진지한 사람이다. 나는 중요한 사람이다. 그건 사람이 아니야. 버섯이야. 뭐라고? 버섯이라고? 그는 분노로 얼굴이 창백해졌다. 수백만 년 전부터 꽃은 가시를 지녔어. 수백만 년 동안 양은 그런 꽃을 먹어왔고 그런데도 아무 쓸모가 없는 가시를 키우기 위해 꽃이 그렇게도 애쓰는 이유를 알려고 노력하는 것이 진지하지 않다는 거야? 양과 꽃의 싸움이 중요하지 않다는 거야? 이것이 뚱뚱하고 얼굴이 빨간 아저씨의 덧셈보다 덜 중요하고 덜 진지하다는 거야? 단 하나밖에 없는 꽃, 내 별이 아닌 다른 곳에는 없는 나의 꽃이 있어. 그리고 어느 날 아침 작은 양 한 마리가 자기가 무슨 일을 하는지도 모르고 그 꽃을 먹어버릴지도 모르는데 그런데도 그게 중요하지 않다는 거야? 어린 왕자는 얼굴이 빨개져서 말을 이었다. 만약에 누가 수백만 개의 별 가운데 유일하게 존재하는 꽃을 사랑한다면 그 사람은 분명 밤 하늘을 바라보는 것만으로 행복해질 거야. 저 어딘가에 나의 꽃이 있어 하는 생각이 말이야. 그런데 양이 그 꽃을 먹어버린다면 그 사람에게는 모든 별이 사라지는 거나 마찬가지야. 그런데도 그게 중요하지 않다는 거지. 말을 그친 그는 갑작스러운 울음을 터뜨렸다. 밤이 내렸고 나는 손에서 연장을 놓았다. 아무래도 상관없지 않은가. 고장난 엔진과 풀리지 않는 나사, 목마름, 그리고 죽음마저도. 하나의 별, 하나의 혹성, 내가 있는 곳, 이 지구 위에 위로해 주어야 할 어린 왕자가 있다. 나는 그를 품에 안고 부드럽게 흔들었다. 그리고 말했다. 네가 사랑하는 꽃은 위험하지 않아. 네 양에게 입마개를 그려줄게. 네 꽃을 위한 울타리도 그릴 거야. 나는 무슨 말을 해야 할지 알 수 없었다. 난 왜 이렇게 서툴까? 어떻게 그에게 다가가야 할지, 어디서 만나야 할지 알지 못했다. 눈물이 나라란 이토록 신비로운 곳이다. 머지않아 그 꽃에 대해 더 많이 알게 되었다. 이전부터 어린 왕자의 별에 있던 꽃들은 매우 소박해서 한 겹이 꽃을 두르고 거의 자리를 차지하지 않았으며 아침에 풀 사이에 피어 있다가 밤에는 시들었다. 그런데 그가 말한 꽃은 어느 날 어디에선가 날아온 씨앗에서 싹을 틔웠다. 어린 왕자는 꽃을 무척 주의 깊게 관찰했다. 그때까지 보았던 싹과는 전혀 다른 모양이었다. 새로운 종류의 바오밥 나무일지도 몰랐다. 하지만 줄기는 머지않아 성장을 멈추고 꽃을 피울 준비를 시작했다.
어린 왕자는 커다란 봉우리가 맺히는 것을 보고 무언가 신비한 기적이 나타나리라는 것을 직감했다. 하지만 꽃은 녹색방에 틀어박혀 몸당장을 계속할 뿐이었다. 어떤 색이 좋을지 신중히 고르고 천천히 옷을 입으며 꽃잎 한 장 한 장을 전동했다. 개 양비기처럼 주글주글한 모습으로 나가고 싶지 않았다. 반짝반짝 빛날 만큼 아름다워질 후에야 피어나고 싶었다. 그렇다. 정말 꾸미길 좋아하는 꽃이었다. 꽃의 비밀스러운 몸단장은 며칠이고 계속되었다. 어느 날 아침 딱 해가 뜨는 순간 드디어 꽃은 모습을 드러냈다. 아, 이제 막 깨어났어요. 미안해요. 얼굴이 엉망이죠? 어린 왕자는 자기도 모르게 감탄이 말을 내뱉었다. 정말 예쁘네요. 그렇죠? 꽃이 은근히 대답했다. 해와 함께 태어난걸요? 별로 겸손하진 않지만 얼마나 눈비신 꽃인가. 아침 식사 시간인 것 같은데 절 좀 보살펴주지 않으실래요? 어린 왕자는 몹시 당정해서 시원한 물이 든 물뿌리개를 가져와 꽃대기 대접했다. 꽃이 과민한 허영심은 오래지 않아 그를 들볶기 시작했다. 하루는 꽃이 어린 왕자에게 네 개의 가시를 보이며 말했다. 발톱을 바짝 세운 호랑이가 온다 해도 난 끄떡없어요. 내 별에 호랑이는 없어. 게다가 호랑이는 풀을 먹지 않아. 난 풀이 아니에요. 꽃이 태연하게 대답했다. 아, 미안. 호랑이 따위 무섭지 않지만 바람은 정말 싫어. 바람망이든 가지고 있지 않나요? 바람을 싫어하다니. 식물에게 좋은 일은 아닌데 어린 왕자는 생각했다. 이 꽃은 정말 까다롭구나. 저녁에는 유리덮개를 씌워줘요. 당신 별은 너무 추워서 쾌적하지 않네요. 내가 원래 있던 곳은? 꽃은 말을 멈추었다. 그냥 씨앗이 형태로 이곳에 왔다. 다른 장소 따위 알 리 없었다. 천진하게 거짓말을 하려다 부끄러워진 꽃은 콜록콜록 기침을 하며 어린 왕자를 책망하려 했다. 바람막이는? 가지려 가려고 했는데 네가 계속 말을 걸었잖아. 꽃은 또 어린 왕자에게 가책을 느끼게 하려고 헛기침을 했다. 어린 왕자는 진심으로 꽃을 사랑했지만 이내 그녀를 의심하게 되었다. 대수롭지 않은 말도 진지하게 받아들이느라 몹시 괴로웠다. 듣지 말았어야 했어. 어느 날 그는 내게 말했다. 꽃은 듣는 것이 아니라 향을 맡는 존재야. 꽃은 내 별을 향기로 채워줬는데 나는 그걸 즐길 줄 몰랐던 거야. 발톱 이야기에도 몹시 약이 올랐지만 속마음을 알아차렸어야 했어. 이야기는 계속되었다. 그땐 몰랐어. 말이 아닌 행동을 봤어야 됐는데 그녀는 내 별을 향기롭게 하고 내 마음을 환하게 해주었어. 절대 도망쳐서는 안 되는 거였어. 어설픈 행세 뒤에 상냥함이 있었는데 꽃들은 그렇게 모순적이야. 하지만 나는 너무 어려서 그녀를 사랑하는 법을 몰랐어.